বইলে কেনে? আগো মাই, ভিতরে আও। আই। আগো মাই, আ, আ। বও। বও বেটি। আম্মা? তাইন কে? আমার না বাবা, ফুড়ি বড় বিপদো পড়ছে। বিপদো পড়ছে মানে কিতা? তুমি একজন মানুষ বিপদো পড়ছে, তুমি আর কে? আর কেউ না, ফুড়ি একলা। তুমি একজন মানুষ বিপদো পড়ছে, তুমি লইয়া আইলায়। বাড়ি ঘর কই জানো নি তুমি কিচ্ছু? আমি কুনটাও জানি না। তুমি কুনটা জানো না, তুমি লইয়া আইলায় কিতা? এটা যে বুঝলাম, আল্লাহ। এমন কাঁচা কাম তুমি করো। কত বেশে 14 বেশে মানুষ আয়, ভিক্ষা নেওয়া লাগি, পানি খাওয়া লাগি, বাদে দেখা যায় সবটা লইয়া যায় কি ঘরর। না রে বাবা, ফুড়িগু বিপদো পড়ছে, একলা ফালাইয়া থুইয়া আইতাম কিলা? বোন। আমি লগে করি লইয়া আইছি। তোমার নাম কিতা? বাড়ি কই গো? হ্যালো? আশ্চর্য। মাততো কিলা বেটা? হ্যাঁ? মাততো কিলা? মুখ দি মাততা? বুবা, মাততে পারে না। ও, বুবা নি? ও। ইশারা ইঙ্গিতে কইতে গেছইন, তা কইছো নি? আরে বাবা, ইশারা ইঙ্গিতে কিতা বুঝমু না, কইলে ও। ইটা তুমি বালা করছো না, আম্মা। আইজকাইল বেশি সরলতা দেখানিও বালা নায়, উদারতা দেখানিও বালা নায়। কারণ আমরা তো পরিচয় পুরা মতে জানি না, তাইনও মাততা জানইন না। এখন মানুষ বিপদো পড়ছইন, তুমি সাহায্য করতায়, সে সাহায্য করি অন্তাকে ভাই বিদায় দিতায়, ঘরর মাঝে আইয়া লইয়া যাওয়ার দরকার আছে নি? ও বাবা রে পুত, তুই যে ইলাখান মাতরে, ফুড়ি কিতা আমার আত পাতছইন যে ফুড়িরে সাহায্য দিতাম? ফুড়ির আশ্রয় নাই, উবাই রইছে অনো বিপদো ফুড়ি, ও আমি কই তেরা আমার বাড়ি এখানো লইয়া আইও। আর তুই যে কইরে আমরারে বিপদো ফালাইবো, আমি মা বেটা, আমি চিনি সন্তান কিলা অয়, মানুষ দেখলে আমি বুঝতাম পারি কুন মানুষে কুন জিনিস কিতা করতে পারবো। দেখছে কত মায়াবী চেহারা, নিষ্পাপ চেহারা, ও চেহারা বুঝা যায় না যে আমরারে কুনু বিপদো ফালাইবো করি। না রে পুত, আমরারে কুনু বিপদো ফালাইতো না, তুই ইলা মাতিস না। এরপরেও আম্মা, তুমি তো বুঝরায় না, তুমি তো সহজ সরল, তোমার মতো তুমি দেখরায়। ইয়ালা বাবা, তুই ইলাখান মাতিস না। আইছে যখন ফুড়িগুতা আপাতত থাকুক, পরে দেখমুনে কুনু ব্যবস্থা করা যায় নি, বুঝছস নি? কিতা তুমি পরে দেখবায়? তুমি পরে কিতা দেখবায় এখন? তুমি ফুড়ির কিতা? খালা না মা, না কিতা? ইয়া আল্লাহ, তুই ইলা মাতিস কিতার লাগিয়া? মানুষ তো বিপদো পড়ে রে বাবা, বিপদর সময় তো মানষে মানষরে সাহায্য করে। অখন তো তোমার ভুলর কারণে আমরা বিপদো পড়তাম পারি। আর একটা ভাই আছে আমার ঘরো। তো কিতা? তোমার দুই ফুয়া এই ঘরর মাঝে জুয়ান জুয়ান। তো কিতা অইলো? এলাকার মানষে কিতা মনে করবো? এলাকার মানষে কিতা মনে করো? আমি তো আমার ফুয়াইন্তরে চিনি, আমার ফুয়াইন্তরে আমি জন্ম দিছি, আমার ফুয়াইন কুগু কিলা আমি তো জানি না নি। এক ফুড়ি না 10 ফুড়ি যদি আমার ঘরো আনি রাখে, আমার কাছে তা ফুড়ি না, আমার ফুয়াইন্তর কাছে সেফ থাকবা, এখান আমার দৃঢ় বিশ্বাস আছে। ইখান তো তুমি মনে করো এখন। এলাকার মানষে কিতা মনে করবো নি? আবার এলাকার মানুষ কয়, আমি কুনতা বুঝলাম না। এলাকার মানুষ দিয়ে কিতা করতে বেটা? ও হুনো চাই মা, সমাজ লইয়া আসো না নি তুমি? তো সমাজ লইয়া তা না করে, আমি তো বাদ কুনু কাম করলাম নি। এখন ওকে, তুমি কান্দো কেনে? তুমি কান্দো কেনে? তো তুই যে বেইজ্জত করে, তুমি কাম করবে কিতা করতে তে? ভাইয়াইন্তে বললে কিতা কইবা? কিতা কইতে ভাইয়াইন্তে বললে? যে ভাইয়াইন্তর ঘরো ভাইয়াইন করবো, দুই বেটিনও দেখিয়া আনছিলাম। কই, অখন আমার ফুয়াইন খুয়াই নিছি আমি। এগু লন্ডন আর এগু আমেরিকা, কুনু খোঁজ খবর নাই। আমার একটা ফোনও দে, আমার বালা মন্দ খবর লয় না। আর ফুয়াইন মারাই দেয় ওনার মাঝে। তো এরা অপরাধ করছে করি, এরা বিয়া শাদি করিয়া, বউ লইয়া আছে করি, যোগাযোগ রাখে না করি, আমরা দুই ভাই মান সম্মান মাতাই দেয়। এরা মান সম্মান কই মারা রে ভাই, কোন বিপদো পড়লাম আমি, কুনতা বুঝতাম পারলাম না। আচ্ছা দেখো, তুমি আইছো দেখো তোমার ব্যাপার, কিন্তু ভুলেও কইবা আমার সামনে ফুড়ি আইতো না। আচ্ছা রে বাবা, হ্যালো? আইতো না। মা তো তুই বুঝে না, কারে বুঝাইতাম। তুমি আগে বাসায় গো। এরে গো, তুমি কান্দিরায় কিতা লাগি? ও বা চাও, আমার বা চাও। তুমি কান্দিরায় কিতা লাগি? কান্দিও না গো মাই। আমি আছি তো, চিন্তা করি না, ঠিক অইযিবো। আমার তো এমনি রাগ বেশি অইলে মন খুব ভালা গো মাই। এরা খারাপ। কই যাও? দিলে একবারে কুশাইত লাগাইয়া দিলে আমারে, বুঝছস? তোরে আমি একবার না, দুইবার না, তিনবার না, বারকি, বারকি, বারকি দিন আমি তোরে কইছি যে আমারে করে দিন, করে দিন তুই ডাকতে না। দিলে কুশাইত লাগাইয়া, আচ্ছা। তোরে আমি একবার কথা একবার পরিষ্কার কইলে তুই বুঝস না, তোর কানে দি হামায় না যে আমার গেছে তুই কুনু সময় কুনুদিন কৈফিয়ত চাইতে না। এর মাঝে তুই আমারে দিরে, আমি যাইতাম বারইয়া, বিসমিল্লাহ কইয়া, আমি কত ইম্পর্টেন্ট কাজে আমি বারইয়া যাই, আমারে করে দি ডাক দে, দিরে কুশাইত লাগাইয়া। এই, তোরে আমি অত হিটাহিটি, অত মাইর মারি, তোর লাগে না নি বে? তোর চামড়াত লাগে না নি মাইর? ও তো, ওই একটাউ চিনছো খালি মাইর। হকল বেটাগিরি খালি ও বউর লগেউ। আর কেউর লগে বেটাগিরি তুমি দেখাইতে পারতায় নি? দেখাইতে পারতায় না। বউয়ে উচিত কথা কইলে বউ বালা না, ধরিয়া মারধর শুরু করো। মাই, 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 ও সোনা মাই, আমার ময়নার মুখ ফুটি গেছে। ও বা টাকু ভাই, আমার ময়নার মুখ ফুটি গেছে। তোর তো সাহস বাড়ি গেছে গো বউ দিন দিন। তুই তো আসলে মাইর ডরাইরে না, অখন দেখিয়া তোরে জানে মারা লাগবো। জানে মারতায়? ওই, একবার জানে মারতাম। জানে মারিতাম, পুরা মতো আমার মাথা পুরা গরম করিলিছস। হুন, যাইতাম এক বায়দি পুরা ইম্পর্টেন্ট একটা কাজে বারইতাম চাইছি, তুই আমার খরেদি ডাকিয়া কুশাইত লাগাইরে, কিবান আইজ বারইয়া যাই না, আইজ কিবান তোরে ফিটিয়া, বিছনাত হুতাইয়া, আর আমি কিবান ওলা ঠেঙ্গর উপরে ঠেং তুলে সিঙ্গারটা ধরাইলাই। ছি, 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 ছি। তুমি আর কোন দিন ঠিক অইতায় কও চাইন? আর কোন দিন ঠিক অইতায়? আমি ঠিক নাই নি? আমার কেমনে দিও ঠিক? আল্লাহ, আমি আজকে মনে হলো তুমি ঠিক কিলাখান, হে? ঠিক কিলাখান? কাম কাজ করো না, নিশা করো, জুয়া খেলাও, আর কোনটা বাকি আছে নি? হে? আর কোনটা বাকি আছে নি? বাঙালি বেটি বাজি করার বাকি রইছে। যাও আনিলাও ঘরো। খালি গো বেটি, ও কাজটা আমি খালি মাইনাস করছিলাম, বাদ দিলাইছিলাম যে ই কাজটা এড করতাম নায়, কিন্তু দিলে নি তুই আমার জুশ তুলিয়া, একবারে আমার জুশ তুলিয়া দিলাইছস। যা, যা, তোর আশা আমি পূরণ করিলিমু, যা, পুরা মতে পূরণ করিলিমু। আমি এই কাজটা অতি শীঘ্রই শুরু কররাম। কি সুন্দর কইরা, তুমার লাখান জুয়াখুর আর নিশাখুর, এর থাকি আর বালা কিতাও বা করতে পারবো? যা গো বেটি, যদিও নানি রাগে শরীর জ্বলি যায় একবারে, কিন্তু এই মুহূর্তে নানি রাগর কুনু কাম করতাম নায়, কারণ খুবই একটা ইম্পর্টেন্ট কাজে আমি বার অইছি। আমার বন্ধুন্তে বইয়ে বার চার, যার কারণে আমি অখন মানে তোরে কিচ্ছু করতাম পারাম না, কিচ্ছু কইতাম পারাম না। আর নায় এই কথাগুলার, প্রতিটা কথাগুলার অক্ষর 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 অক্ষরে নানি খালি আত উঠতো, খালি আত। কিতা? বন্ধুন্তে বার চার? অয়। কিতা বন্ধুন্তে বার চার? আমার বন্ধু। কি বন্ধুটা রে? অয়। হে, নিশাখুর জুয়াখুর, ইতা আবার বন্ধু? ও তো অপেক্ষা করে জুয়ার বোর্ডো বইয়া, তুমি যাইতায় তারপরে খেলতো। অয়, ওই আমার জুয়াখুর বন্ধুন্তে বইয়া বার চার, তোর কুনু সমস্যা? ছি, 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 ছি। তুমার আর জ্ঞান বুদ্ধি কুন দিন অইতো, হে? বাপে ভিটা রাখিয়া থইয়া গেছলা, জাগা সয় সম্পত্তি তো রাখিয়া থইয়া গেছলা, দিকা কুনু মাস্তানি দিরায়, ওই লাখান খাইরায়, ও জুয়া খেলার জুগার, জুয়া খেলাত বইয়া সবটা উড়াই লিছো। এক সাইড তো শেষও করি লিছো। অখন যেটা আছে না, ওগুলো সাইডে উড়াইয়া শেষ করি লিতায়। বাদে কিতা কাম কাজ তো করতায় না, কাম কাজর তো কুনু জুড়ি নাই। ওগুন শেষ হওয়া বাদে কিতা করবো জানোস নি? কিতা করবা? ওগুন শেষ হওয়া বাদে তুই তোর বাপর বাড়িত আমার টেকা আইনা দিবি, আমি জুয়াত উড়াইমু। আমি বেটি বাড়িত উড়াইমু, আমি মদ খাইমু, আমি গাঞ্জা খাইমু। ও, আমার টেকা লাগছে, আমি আমার বাপর বাড়ি থাকি তুমারে আমি আনিয়া দিমু, আর তুমি ইলাখান উড়াইবা, রাজা বাদশার লাখান চলবায়। সর্বপ্রথম বেটি বাড়ি তোর, আরো তোরে দি শুরু করবো আমি। কিতা? ওই। বেটি বাজি তুমি আমার লাগাইতে হবে। আরে, তুই আমারে যখন কইছস জুশ তুলি লিছস, আমি তখন দি পয়লা শুরু করি দিমু। মনে করো নি তুমার সংসার আমি আর থাকমু? আরে, আমি ডরাইরাম, আমি কান্দরাম। তোর লাখান শত হাজার শায়লা নাইনি, আমি দিদারে রাইট ফইলে লাইন ধরাইতাম পারবো। সব দোষ অইলো আমার কপালর। হ্যাঁ? মাঝে মাঝে মনে হয় মা বাপে যে কিতা দেখিয়া তুমার টানে আমারে বিয়া দিছলা। ছিস। কিতা দেখিয়া বিয়া দিছলা মানে? তুই শান্তি নাই নি? তুই খাইতেও শান্তি নি, তুই ফিনতেও শান্তি নি, তুই টেকা পয়সাও শান্তি নি, আমার ওখান থাকো। তোর সব কিছু পরিপূর্ণ রাখছি, কিন্তু এর বাদে তুই কেনে আমার কামড়াই দেবো না খান। কিলাখান পরিপূর্ণ রাখছো? কিলাখান পরিপূর্ণ রাখছো? হে বাপর জাগা সয় সম্পত্তি বেশি বেশি রাখরায়। খাওয়াইরা ফিন্দাইরা, নিজে 2 টাকা রুজি করি আমারে যে এখনো পর্যন্ত খাওয়াইছো নি? আমি যে বউ, আমার কুনু শখ আহ্লাদ পূরণ করছো নি নিজে রুজি করিয়া? খাওয়াই, আমি আইরাম। আমি অখন মাতলাম আর সময় যার কি? তুই আমি ওই, ও, সময় যার কি? যাও। গাইন, জুয়া খেলতায় না নি, নিশা করতায় না নি, যাও। আমার তো একবারে বিতৃষ্ণা লাগি গেছে। ইলা আমি মানুষটার লগে সংসার করমু কিলাখান বাসন? ইলা আর কত ধৈর্য ধরি ধরি সংসার করতাম? একটা মানুষরে বুঝাইলেও বুঝইন না। আশ্চর্য, তুমি আমার রুমো কিতা লাগি? আমি কইছি তুমি আমার রুমো কিতা লাগি? তুমার কিতা কমন সেন্স বলতে কিচ্ছু নাই? একজনর রুমো আইতে অইলে কিতা তারে অবগত করা লাগে না? বেয়াদব। এই যাও। কিতা? কিতা? মুখো ভাষা নাই, কানেও কিতা হুনো না নি? কইলজা করি কুনানোর। আবার চা দে। কিতা মতলব কিতা? আমার মারে গলাই লিছো। মনে করছো নি আমারে গলাই দিবায়? ইতো অইতো নায়। আবার খাড়া থাকি কিতা বে? অত সময় ধরি মাতি। সব মাত বুঝছস, আমি যে কিতা মাতরাম ইতা বুঝছস না নি তুই? আবার চা ঢালি দিমু তোর মুখ, তুই জানোস নি? এই গেলে নি? কিতা অইছে বেটা? বেদ্দপ। কিতা অইছে? অইছে কিতা, তুমি জানো না কিতা অইছে? আমি তোমারে পয়লা দিন কইছি না, আমার সামনে কেউ আইতো না, আমার রুমো ঢুকে দিলা। এলা আমি পাঠাইছি বেটা। তুমি কিতার লাগি পাঠাইছো? চা খাইতে না নি? তুমি দেও না রে চা। বাপ রে বাপ, যে বালা পাইছো রে বাবা, বুঝছো নি, মারে একবার চা খাইন তুলা আর খাটাই না, চা ফুটা আমি দিছি না, দেখে কিতা অইছে বেটা, তো আমি দিয়া পাঠাইছি তো। আমারে ডাক দিলে না কেনে? আমারে ডাক দিলে না কিতার লাগি? তো বেটি আনিয়া দিছে তো কিতা অইছে? বেটি বেটি করো কিতার লাগি? লাগে তোমার ফুয়ার বউ। এই, কান্দে, তোরে মারছি, কান্দে কিতার লাগি? সাবাল নাই নি? কোন বিপদে তুমি ফালাইবায়, মান সম্মান ইজ্জত যাওয়াইবায়, আমি যদি আচ্ছা, রে বাবা, চাটা খাই না। ই চাও আমি খাইতাম না। ই চাও আমি খাইতাম না। যা। যা। যা তো। পারে না বেটা, ও বেটা। তোমারে আমি কতদিন বুঝাই, সেটা তুমি করে এলো এটা। কিলা ব্যবহার করছ কিতা লাগি? কিলা করতাম রে? ওলা ব্যবহার করলাম। বদুয়া লাগি জীবন, বুবা, মা। বদুয়া লাগাইলে তো তোমার কারণে লাগবো বদুয়া। আমার সামনে ফাটে ফাটে যায় না ডিসপ্লেটা। আমি একটা জিনিস বুঝলাম না, সকালে যে নাস্তা গিললে, এই সময় তো ঠিকও গিললে, কইলে যে মজা অইছে, যে মজা অইছে, এখন চা ফ্রেন্ড খাইলে কিতা অইবো? সকালকুর নাস্তা তুমি দিছো তোমার আতে, মারা তো নাস্তা খাইছে, যেলা খাইরাম ওলাও খাইমু। আর ই চিনি না কিছু না জানি না, আন্তাজি এক ফুড়ি আনিয়া চা দিলাইলো, যদি কানো কিছু দিলাই মিশাইয়া, দুনিয়া ছাড়ি দিতাম কি চাও রে তুমি? সকালে যে নাস্তা খাইছলা, আমি তো বানাইছি না, ও ফুড়িয়ে বানাইছে, খাইয়া কিতা মরি গেছো নি? কে বানাইছে? ও ফুড়িয়ে বানাইছে। সকালকুর নাস্তা? অয়। এর লাগি তো মজা লাগেও লাগছে না। আন্তাজি মাথা দিছ না। কিতা মজা লাগছে না? একটু আগে প্রশংসা করছস। কইছস যে মজা লাগছে। ইটা মনে হয় হুজুকে কই দিছে। কারে বা, পারে না ভাই, ইলাখান মাতিস না। আচ্ছা, এখন যাও তুমি। ওখান থেকে আমার কথা হুন। ও বাবা, পারে না, ইতা করিস না। ও যে ফুড়িগুর কাপড় চোপড়ও নাই। আমার সাদা কাপড় ফিন্দা ঘুরে, দেখছইন কিলাখান লাগে না নি? মার্কেটো যারে ফুট গিয়া ফুড়ির লাগি কাপড় চোপড় লইয়া। ইলা মাতিস না, পারে না। বদুয়া লাগি যিবো গি, বুবা, মাততে পারে না। ইটা আমি মার্কেটো গিয়া কাপড় আনতাম। ও ফুড়ির লাগি। আমি বেটিন্তর মার্কেট করছি নি কোনোদিন? করছো না দিকে যে কোনোদিন করতা না, ইলা তো কোনো কথা না। আগে থাকি শিখিয়া রাখো। যখন উপরে পড়বো, তো ধরো। তখন আনবো। চাই যাও, যাও। অইছে রে বাবা। আর কাপড় উপরে আমি আনতে পারতাম না। আনতে পারবা, আনবা, আমি কেন কাপড় পাইতাম? ওগো, কষ্ট করে চা আনতে পারতো। কষ্ট করে আমি আনছি না, কষ্ট করে ও ফুড়িয়ে আনছে। অন্য তো দিন কি? খাইলা, খাইলা। ইয়া আল্লাহ, ডরাইও না, আমি তো মানুষ। আচ্ছা, তোমারে যদি আমি কয়টা প্রশ্ন করি, উত্তর দিতে পারবায় নি? পারবায়? তুমি তো মাততায় জানো না, উত্তর কিলা দিবায়? লেখিয়া নাই নি? যেহেতু তুমি লেখিয়া আমারে বুঝাইতে পারবায়, তে তো তুমি লেখাপড়া জানো। আচ্ছা, কও চাইন, তোমার নাম কিতা? সুমি। বাহ, তোমার নাম সুন্দর। আচ্ছা, তুমি পড়ালেখা খতম করছো? Honours second. বাহ, বাহ। আচ্ছা, ইয়ে করো, তোমার এই ঠিকানাটা তো, বাড়ি কোন জায়গা? না, না, বাট, ইয়ে, বা, আশ্চর্য মানুষ। ভাইয়া। কিতা, কিতা? কিতা বিষয়? আচ্ছা, আচ্ছা। তুমি না আমারে নিষেধ দিলায় যে এগুর লগে মিশিস না, এগুর লগে মাতিস না, এগুর যদি এই মাতা, তুই সব সময় এগুরে এভয়েড করিয়া চলিস। বিষয় কিতা? বিষয় মানে কিতা? বিষয় কিতা তে? আমি জিজ্ঞাসা করলাম, ইয়ো কিতাও, মুরগরে খাবার, ওর মাঝে মুরগরে খাবার দে। নাম্বার লই গেছো নি? চড় মারমু যে পড়া হিকাই ফালাই দিমু। এক কাপড়ে আইছি, কেন নম্বর পাইতাম কই থাকি রে? তাইর লগে কিতা মোবাইল আছে নি? চড় মারতায়, আমি আম্মারে কইরাম। ও আম্মা! এই! যাও। আমার লগে। ভাইয়া, লাগাই দে। ভাইয়া, ফুড়ি কিন্তু মাশাআল্লাহ খুব সুন্দর। আমার কাছে কিন্তু খুব ভালা লাগছে ভাইয়া। ইয়ার্কি মারো নি আমার লগে? হ্যাঁ? দেখতে সুন্দর? গলি গেছো নাই নি? হুনো, হাওয়া লুলি দেখতে সুন্দর। ভিতরে পচা, দুর্গন্ধ। আন্দাজ যাইও না, ইতা বিপদো পড়বায়। ও আচ্ছা, বিপদো পড়বায়। না, আমি মনে হয় ভুল দেখিলিছি ভাইয়া। আমি তো আইয়া তো দেখলাম। আমি কান্দাত? অয়, আমি তার কান্দাত আইছি? আমি তার কান্দাত আইছি নি? স্বীকার তাইলে করছো। এই, বেশি করিস না। মুরগরে কিতা খাবার, কিতা না, বিষ খাবাইয়া খাবার না, কিতা খাবার, দেখতাম না নি। না, ইখান তো দেখতায় তুমি, ইখান তো তুমি দেখতায়ও। কারণ এক কাপড়ে তো বিষ লই আইছো। এক কাপড়ে বিষ কিতা, মানে কিতা? দূর। জি, জি, ভাই, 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 আমার ভুল হইছে, ভুল হইছে। আচ্ছা, একটা বিষয়, তুমি নু কইলা নি এক কাপড়ে আইছে, তো কিতা বিষ লই আইছে নি? আচ্ছা, আনছে না, কিন্তু ইখান থাকি সংগ্রহ করতে পারে। ও। খালি উজোর ধরছে না। লন্ডন, আমেরিকা দুইও ভাই আমার বড় যে, তো তোর আমার বড় তান তান দুইজন, তান তান কথা মতো আমি চলছি, বড় হইছি। আমিও তোমার বড়। আমিও তো কথা মতো চলি তো। ও তো আমার কথা মতো চলিও, বুঝছো? আচ্ছা ভাই। অনেক জিনিস দেখিও না, না দেখার, ভাই, আচ্ছা, আচ্ছা। বন্ধ করিও, ভাই যাও, ও ভাই যাও। আতে না তাইয়া তো। সবটার উত্তর দিল। দেখ, এই, বং ধরিস না, বং ধরিস না, দর্জি যাইবে কই, জাগাত খাড়া থাক। হাছা কথা কইলা, হাছা কথা কইলা, ইগু কই গেছে, ইগু কুনানো গেছে, ইগুরে কার লগে বাগাইছস, ইগুরে কার লগে বাগাইছস, আমার মাথা করেন না। আমি তোরে মাইয়া কিবা, আমি যাইছি ডাইরেক্ট লকআপ। আমার মাথায় কাম করে না, সত্যি করি কইলা। আমার বইন কই গেছে, কার লগে গেছে, কার লগে দিছস বাগাইয়া, কত টেকা ঘুষ খাইছস, হাছা কথা কইলা। খালি আত ব্যবহার করছি, এখন অন্য কিছু ব্যবহার করতে বাধ্য হইমু। এক ফাউডু লাইস না, জাগাত খাড়া থাক। যদি বাঁচতে চাস, যদি তুই জানে বাঁচতে চাস, আমার বইন আমার বাড়িত আইনা দিলা, বালা করি কইরাম। আর নায়, আমার চেয়ে খারাপ, আমার চেয়ে খারাপ আর কেউ হইতো নায়। তোমার বইন কই গেছে, ইখান আমি জানি কিতা? তোমার বইন যাওয়ার সময় আমারে কিতা কইয়া গেছে নি যে আমি তোমারে কইতাম? কিতা কইলে? হ্যাঁ, আমার বইন কই গেছে, তুই কিতা কইতে নাই দি? তোরে কইয়া গেছে না? এই, তোরে আমি বারবার কইছি, বারবার কইছি যে আমার বইনরে তুই চউখে চউখে রাখিস। আমার বইনর বিয়া আমি ঠিক করছি, তোরে কইছি তুই খুব বেশি নজর রাখিস, যাতে আমার বইন ঘরর বাইরে পাও না বার করতে পারে। কিন্তু তুই কিতা করছস? তুই ঘরো থাকস, না তুই বাড়িত থাকস, না তুই বন্দো থাকস, না কেনো থাকস, না কুনানো বেলেঙ্গি মারাত থাকস, আমার বইন গেল গি বারইয়া। আমি পাই না জল্লাদ, কও চাই। হ্যাঁ? যে চউখে চউখে রাখতাম, শাসন করতাম। তোমার বইন কত সুন্দর ফুলর মতো। হ্যাঁ। তুমি তোমার অউ বইনটারে চাইছো বুড়া বেটার লগে বিয়া দিলাইতায়। অখান হুনিয়া তো ছোট আফা অখন গুসা করি কুনানো গেছইন গি, অখন তুমি আমারে দুষরায়। আমি কুন্তাও জানি না। ও মোর জাল্লা, আমি জোয়ানর লগে বিয়া দিমু না বুড়ার লগে বিয়া দিমু, ইটা আমার সিদ্ধান্ত। আমি বইনরে খাওয়াইরাম, আমি বইনরে পালরাম, আমি বইনর ভরণ পোষণ কররাম। খালি একটা দায়িত্ব তুই পালন করতে, যে বইনরে তুই দেখতে, এই দেখাটাও তুই পারছস না। একটা মানুষরে আর কত পর দিয়া রাখা যায়, কও চাই? তোমার সিদ্ধান্ত ঠিক আছে, তোমার বইনরে তুমি বিয়া শাদী দিতায়, কিন্তু জীবন তো তার নয়। জীবন তো তার নয়, নাই। সারাটা জীবন তার। এখন আমি বুঝতাম পারছি গো বউ, সব চাইল এগুলো অইলো গিয়া তোর ব্রেইনর কারবার। আমার বইনরে বাড়িতনে বাগানির একমাত্র মূল চাবিকাঠি অইলে গিয়া তুই, আমার ঘরর শত্রু বিভীষণ। আমার বইনরে যদি আমি না পাই, আমি কিন্তু তোরে, কথাটা পরিষ্কার। তোমার মনে যা চায় তুমি তা করো, ইতা এখন আমি আর ডরাই না। তোমার বইনরে বার করিয়া দিছি, আমি ভালা করছি। আমি চাই না আমার লাখান তোমার বইনর জীবনও নষ্ট অইতো। আমার জীবনটা তো নষ্ট অইছে তোমার টান বিয়া বইয়া। আমি চাইমু নি তোমার বইনর জীবন নষ্ট অইতো বুড়া বেটার টান বিয়া বইয়া। আমি কুনু সময় যাইতাম না। যেখানো করছি, বালার লাগি করছি। কিতা কইছস? বালা করছস? বার করি দিছস, বালা করছস? ও, ঠিক আছে। তানর জীবন বাঁচি গেছে, সুন্দর অইবো তানর জীবন। সুন্দর অইবো। কিতা কইছস? কিতা কইছস? কিতা কইছস? কিতা কইছস? তোমার দুয়ার। কিতা কইছস? কিতা কইছস? তোমার দুইটা। জাগাত আয়, জাগাত আয় কইছি, জাগাত আয়, না জানে মারি লিমু, জানে মারি লিমু। কার লগে দিছস? কেমনে দি গেছে? আমি কেউর লগে দিছি না। তাইন খালি কইছইন ভাবি আমারে, তুমি বাড়ি যাইবার তো, এই বাড়িত আমি থাকতাম না। আমি খালি যাইবার দিছি, আমি জানি না তাইন কুনানো। ও আল্লাহ, আমার বোন কেমনে দি গেছে? কোন ডাক্তার গেছে? কোন ডাক্তার গেছে? কই যা? কোন ডাক্তার গেছে? কেমনে দি গেছে? কেমনে দি গেছে? কই বালা ডাক্তার কই যাম? আল্লাহ, আমি জানে মারি, আমি জানে মারি, আমি তোরে জানে মারি দিমু। আমার বোন কই গেছে? আমি পাগল। আমার বোন। বাবা, বাবা, বাবা। শাড়িটা তো আসলে খুব সুন্দর। আমার ফুয়ার তো চয়েস আছে। ইগুত কিতা? ইগুত তো তার একটা কাপড়, কথা। ও খালি শাড়িও আনছো নি? কে? সেলোয়ার কামিজ দুই তিনটা আনতে পারছো না নি? তুমি নু কইয়া দিলায় গো, কাপড় আনবার লাগি। তা আমি কইলাম করি কিতা, তোমার বিবেক নাই নি, ফুড়িগুতা দেখছো না নি, বিয়া শাদি অইছে না, সেলোয়ার কামিজ পিন্দে। আমি কিলা বুঝতাম বিয়া অইছে কি অইছে না? বাপ রে বাপ। ও বেটি মাই। ইয়াল্লা, ফুড়িগুতার নামও কিতা? সুমি গো, সুমি এটা তো। ফুড়ির নাম সুমি, তুমি জানলায় কিলা? ফুড়ি তো মাততে পারে না। মাততো পারে না, জিকা করছিলাম নাম কিতা। ও মোবাইলো লেখিয়া দেখাইছে আর কি, সুমি নাম। সবটা তালি ফেসবুক। ও, আমি অতদিন থাকি ঘরো আনছি ফুড়িরে, আজ পর্যন্ত নাম উম জানতাম পারলাম না। আর তুই নাম উম জানিলিছস। তোর নাম জানিয়া কিতা কাপড় আনাত গেছলে না কিতা? বুঝলাম না মাইজি, আমি তাইলে জিকা করি কাপড় আনতাম কিতার লাগি? কিতা তাই কিতা মাতো? তুমি আমারে অর্ডার দিছো, এখন তোমার কথা যেন আমি হুনি না, কিতা কইবায়? তুমি মার কথা হুনলো না, নানান মাত মাতবায়। ও আচ্ছা, আচ্ছা, আচ্ছা। কিতা বেটি মাই? ও সুমি, ও ভাই আসাইন গো। জিকা করি পছন্দ অইছে। তোমার লাগি আমার ফুয়ায় কাপড় আনছে, দেখো চাইন পছন্দ লাগছে নি? পছন্দ লাগছে? যাও বা, পছন্দ লাগছে। ও। অনো আরো খান। ওগো মাই, আমার ফুয়া পছন্দ করি শাড়ি খান আনছে। ও শাড়ি খান তা ফিন্দো দেখি তোমার কিলা লাগে। সাদা শাড়ি ফিন্দে ঘুররায় না নি, কিলা খান লাগে যেন মাথায়। রঙিন শাড়ি যদি দেখি তোমার কিলা লাগে। আমার ফুয়া দেখো। আমি দেখাচ্ছি কেন? বুঝলাম না। তো দেখলে কিতা অইছে? আশ্চর্য। আসলে আমি কিচ্ছু বুঝি না, মানে তুই খালি নেগেটিভ চিন্তাধারা করস কিতার লাগি? তোমার গেছে হাই, তোমার গেছে মাই, তুমি এখন কথা বার করো, আবার কিছু বুঝলাম না। আম্মায় তো কইছইন ফিনবার লাগি, তাই দেখতা। যাও গো। ফিনলে কিতা অয়? সুন্দর লাগবো, বেশি রে মানাইবো, জানি। আমি তো হতাম। সব তাতে ভাত খাই, সেরি, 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 সেরি। কিলা মাতিস কথা নাই। ভিতর খান দেখলা না, কাপড় খান তো আরো সুন্দর আছে। ও, ভিতর খান তো দেখলাম না। আরো সুন্দর নি কা? মাই গো মাই, আমার ফুয়ার পছন্দ আছে। এমনে দেখা যায় যে এগার জান, হিবাদি দেখা যায় যে সুন্দর সুন্দর কাপড় আনছে। আমি কইছি নি সুন্দর আনছি? অনু কইলাই। অনু কইলাই তুমি ভিতরে আমি কইলাই তো দেখতা না নি, খুলিয়া দেখতা না নি। আচ্ছা রে বাবা, দেখো না, বেশি তো ফিনবে এমনি, ফিনলে এমনি দেখো না। ইতা হসপিটাল আছে। শায়লা, চিনছস নি? আমরার ছোট আফার লাখান লাগে। লাগে কইস না। তোমার ছোট আফা সুমি এবো চালাকি করে নায় নি? অখান ফাটাইছস। ফাটাইয়া আর আমার লগে তুই বাইচাইল কররে। কি সুন্দর আগে সময় শাড়ি তুলা খান আটি আটি দৌড়ি দৌড়ি যাই দেখি। আমরার কিনা ফরর আফা হিকাইমু বালা টিকে বাড়ি। বিশ্বাস করো, আমি তখন তো জানি। এবো মিছা মাতিস না, বুঝছস নি? এবো মিছা মাতিস না, সময় আছে। হাছা কথা স্বীকার অই যা। আচ্ছা, অখন তো গেট তো খুলা নি, তাই জানে আত দিলে তো শব্দ অইযিবো, ডাক দিলে তো দৌড়ও দিলাইতে পারে। ও ছোট আফা। এই, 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 খাড়া, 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 তুই আমার আতো যাইতে না, আতো যাইতে না, অনো খাড়া, অনো খাড়া, এই, অনো খাড়া। এই, এই, কিতা? আপনি কে? আরে ভাই, আমি কে পরে পাইবায় নে, দেখি হরো। তুমি কে? তুমি কে? তুমি কে? আমার বাড়িত আইয়া কইরায় নি ভাই, আমি কে? তুমি কে ভাই? হো, তার মানে ও গেটর ভিতরে হামানির সাহস কই পাইলা তুমি? হ্যাঁ, সাহস তো করে। তার মানে হন্ডলো গটু তুমরা আমার বইনরে কিডন্যাপ করিয়া আইনা অনো বন্দি করি রাখছো না? আমার বইনরে। এরে, মুখ সামলাই মাতইন। কিতা মাত মাতরা আমার বাড়ি থাকি বারইন। খবরদার, খবরদার। ভাই, বাড়ি থাকি বারই যাই। শরীলো টাচ করবায় না, আমার বইন বাড়িত থইয়া আমি যাইতাম নায়। হ্যাঁ? তোমার বইন? তোমার বইন আইলো কই থাকি? আরে ভাই, কিতা মাতো খালি উল্টা পাল্টা। অউ যে মেয়েটা দৌড় দিছে নানি, অউ অখন যে দৌড় দিছে। আমার বইন, আমার বইন, আমার বইনরে তুমরা বন্দি করি আইনা রাখছো না? আর আমি চাইরো বায়দি না খাইয়া না ঘুমাইয়া আমার বইনরে আমি তুকাইরাম পেরেশান অইয়া। আর আমার বইন বুঝি তুমরা বাড়িত বন্দি, আমার বইনর গেছ তনে খালি হুনিলে আইজ যদি উল্টা পাল্টা কিচ্ছু হুনি, অবস্থা একবারে খুব খারাপ অইবো। কিতা অবস্থা খারাপ অইযিবো, হে? কইলাম। ভাই, ইখানো কুনানো আইয়া গুন্ডামি দেখাইরা, বুঝলায় তুমি? বুঝলায় তুমি? ইগু ভদ্র লোকর বাড়ি, সুন্দর করি মাতো। শালা কইয়া দে, আমার রাগ উঠলে কিন্তু এই মুহূর্তে বাড়ি থাকি বারইয়া যাও গি ভাই। আমার বইন না লইয়া আমি যাইতাম নায়, আমার বইন না লইয়া। তোমার বইন কোনো প্রমাণ আছে তোমার? ঠিক আছে, চলো, প্রমাণ দিলাম। আমি কইরাম, ভাই, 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 আসলে, ও, যে মেয়েটা অখন দৌড়িয়া গেল না নি, ও, তানর বইন, তানরে ডরাইয়া না নি বাড়ি থাকি বারইয়া। এ, কিতা কইলে তুই? আচ্ছা। কিতা কইলে তুই? আমারে ডরাইয়া তুই আর বেড়া লাগাই দিনি। চলো, আমার বইনর গেছে চলো। ও বইন, তোমারে কইরাম, প্রমাণ উমান সহ তোমার যে বইন, ওগুন লইয়া এরপরে বাড়িতে আরে, চলো, রুমো চলো, রুমো চলো, রুমো চলো। বাড়ি চিল্লাইয়া মাতিও না। রুমো চলো। ঘর থাকি বারইয়া যাও। আরে ভাই, তোর ঘর, বাড়ি, গেট সব। আমারে বাঁচাও, প্লিজ। আমারে বাঁচাও, প্লিজ, আমি যে কোনো বিপদে পড়ছি। আশ্চর্য। প্লিজ। কি তুমি? আইও না, আইও না, আমারে বাঁচাও না। আমি বুঝলাম না, তোমারে বাঁচাইতাম, তুমি কথা বলতে পারবে না, বাবা। বাকি সব তো আপনার বুঝে আমি মানি, আপনি আমারে বাঁচাও তো, প্লিজ। তারা আমারে ধরে নিব কি? আমারে বাঁচাও তো। আচ্ছা, বাবা, আমার বাড়িটা কে ধরে নিব? সারা তো বসে আমার। কে ধরে নিব? আশ্চর্য ব্যাপার। পয়লা যেদিন তোমারে দেখছি, ওদিন আমার সন্দেহ হামাইছে, কিন্তু আমার মারে আমি বুঝাইতাম পারছি না। তুমি ওই হামাইলায়, ওর মাথা দিলা। জবান ফুটলো কেমনে? কইলাম তো, সবটা আমি আপনারে বাদে বুঝাইয়া কইমু। আগে আপনি আমারে বিপদ থাকি বাঁচাউক্কা, প্লিজ, তারার হাত থাকি আপনি আমারে বাঁচাউক্কা। আরে রাখো তোমার কথা না। তাও ওখানে বন্ধ করতে হবে না, বহুত দেখছি। পয়লা দিন থাকি আমার সন্দেহ অই গেছে। আরো কোন জায়গাত আছলে? আমরা তারা ওলা আশ্রয় দিছি। ইন্দাকে সোনা গয়না টেকা মাগি আইছো, ধরে বাতাইছে। আপনি আমার চুপ, আর দেরি মারতো না, কিন্তু তারা আইবো, আমি তুলে দিচ্ছি। আল্লাহ, এই বিপদে ফালাইবো না আপনি আমারে। দয়া করুন, আমি খুব বিপদ, আমি পরিস্থিতির শিকার। দেখো, ময়নার মতো কথা বলছে। কিতা গো ভাই? তুমি মারতে পারো না। আন্টি, আমারে বাঁচাও। কিতা সমস্যা? সবটা কইবো আমি আপনারে। ও তো, না, না, ও আমরা আশ্রয় দিছিল, সে বালা মানুষ দেখাইছিল, আমরা বালা মানুষ দেখাইছিল, ওখানে মনে হয় দেখে লিছে, ওখানে আমরা এখানে রাখছি আশ্রয়টা হিসাবে, আর আমরা মান সম্মান জি, না, না, আমি ভুল কইরা ফেলছি, আমি খুব বেশি বিপদে পড়ছি। আমারে বাঁচাও, আমি সবটা বাদে বুঝাইয়া কইবো আপনারে। তোমার মাথায় কিচ্ছু বুঝো না, তোমার কিতা মাথায় আমি বুঝলাম না। আর আমার মা বলতে পারে, আর বলতে পারে। তুমি কইলে তুমি মারতে পারো না, তুমি যদি বাবা রে মনে করতে না, চেষ্টা দিয়ে মারতে বুঝলাম না। আম্মা, ঝামেলা রাখার দরকার নাই। এই মুহূর্তে বার করো, এই মুহূর্তে বার করো, ঘটনার ধাক্কা দিয়ে বার করো। আল্লাহর দোয়াই লাগে আপনার, চাচি, আপনি আপনার ফুয়ারে বুঝাউক্কা, দয়া করি আমারে বাড়ি থাকি বিদায় করবা না। বাড়ি থাকি বিদায় করি দিলে আমার হিসাবে আমার জীবন নষ্ট করি লিবা, চাচি, একটু বুঝার চেষ্টা করউক্কা আপনারা। ইতা কিতা মাতো বেটি? তোমার ভাইয়ে তোমার জীবন নষ্ট করতো কেনে? চাচি গো, এই দুনিয়াতে আমার মাও নাই, বাপও নাই। আমার ভাইসাবে আমারে পালিয়া বড় করছইন, আমার ভাবিও আছইন। ভাবি খুব ভালা, কিন্তু আমার ভাইসাব একবারেও ভালা না। তাইন খুব খারাপ একটা মানুষ, নেশা করইন, জুয়া খেলাইন। তাইন টেকা লগে বসাছে, এক বুড়া বেটার গেছে আমারে জোর জবরদস্তি করি বিয়া দিলাইতেছে। ও আমি ভাই গিয়েছিলাম, আপনারা আমারে বাঁচাও। আচ্ছা, তোমার ভাই কিতা আপন ভাই নি না বড় ভাই? জি, আমার আপন ভাই। আপন ভাই অইয়া আপন বইনর বালা চায় না। আচ্ছা, তো তুমি পয়লা দিন যখন আইলায়, তুমি বুবা কেনে সাজলায়? তুমি তো সবটা কইতে পারতায়। আমরা আমি ইচ্ছা করি বুবা সাজছি, কারণ অইলো গি আমি যদি বুবা না সাজতাম, আপনারা আমার আবার ঠিকানা জিগাইলা। আর ঠিকানা কইলে আপনারা আমারে ফোনো পাঠাই দিলা না, ও ডরে আমি বুবা সাজছি। আমি চাই না, আমার ভাই যেন কান্দে দেখি, আমি চাই আমার ভাই যেন কান্দে। আম্মা, ব্যাপারটা বুঝতে পারছি। আচ্ছা, দেখি, যেহেতু ভাই ভাবি আইছে, আমি একটু বুঝি। দয়া করি আমার এটা পাঠাইবার ব্যবস্থা করবেন, আমি চাইতাম না, আমার বিয়া দিলে। আচ্ছা, আম্মা। দেখি কিতা করা যায়। ব্যাপারটা একটু জটিল লাগে, তুমি একটু বলে দাও। আচ্ছা, আমার দাও। ভাই, আমার কথা হুনইন ভাই। এই, কিতা হুনতাম? ওই, এখনো সুন্দর করি কইরাম কিন্তু। ইগু ভদ্রলোকর ফ্যামিলি কিন্তু। আপনে গেইট থাকি ঠেলাই ঠেলাই কিন্তু একেবারে বাড়ি কান্দা যাইছইন, ঘরো কান্দা যাইছইন। ঘরো, ঘরো হামাই দিমু, হামাই দিমু। আপনারে এখনো সুন্দর করি কইরাম, আমার ধৈর্যর সীমা কিন্তু ভাই অতিক্রম করলিরা। আরে, আরে, বইন, সুন্দর করি কইরাম। কিতা যাইতাম তোমার হান গেইট থাকি বাড়ি যাই। আমার বইন না লইয়া আমি যাইতাম না, আমার বইনরে আমার ডাকিয়া দেও, আমার বইন আমি লইয়া যাইমু, বিশেষ স্বাস্থ্য আমি আর কইতাম না। বইনে আপনারে দেখিয়া দৌড় মারছে নি? আচ্ছা। আরে আমার বইনরে আমার ডাক দেও না। আরে ভাই, আপনার বইন নায়, আপনার বইন অইলে ঠিকউ আপনারে এই মাতে। আমার বইন ঠিক আছে। দেখ, আমার ভাই, আপনে একবার ডাক দিন, আমার বইনরে ডাক দিন, আমি আমার এই, কি হইছে? এই, তুমি টাইম আমি কিন্তু এখন খারাপ ব্যবহার করলিমু ভাই। ভাইয়া, ও দরকার নাই। ভাই। গেইট থাকি ঠেলা ঠেলে তাই আমরা ঘরো ভিতরে বাজি না। ওই আপনার পরিচয়? ভাই, আমার পরিচয় দিলাম ভাই, ওই লোকটা বিচারা যে অভদ্র ব্যবহার করে, আপনার কাছে বুঝা যায়, একজন সামাজিক মানুষ, আপনে বুঝবা কথাটা। আমার বইন, আমার বইন আমারে দেখিয়া দৌড় দিছে, এখন আমার বইন আমি নিতাম চাইলাম, বিচারা আমার ধাক্কা। আচ্ছা, ঠিক আছে, আপনার বইনে নেওয়াত আইছইন তো নিবা, সমস্যা নাই, কিন্তু আপনার বইনে আপনারে দেখিয়া দৌড় দিলা কিতার লাগি? তো অবশ্যই আপনার মাঝে কুনু গাফলা আছে। হ্যাঁ, ইটা দেখি হুরু ভাই থাকি বড় ভাই আরো টান। ভাইসাব, গাফলা আমার মাঝে নাই, গাফলা তো অউ মাইলেনুরে গেছে, অউ সব বেড়া তো অউ মাইলেনুরে লাগাইছে ভাইসাব। আমি কিতা করছি? হ্যাঁ? না, তুমি কিচ্ছু করছো না, তুমি দোয়া তুলসী পাতা, তুমি কেনে ডাক দিছলায়? তুমি যদি ইগুরে ডাক দিতায় না, ইগে দেখে না, আমি আগলস গেটর ভিতরে হামাই ইগুরে টাস করি ধরিয়া লইয়া যাইতাম পারতাম। তুমি ডাক দিছো, আর আওয়াজ হুনিয়া এমন দৌড় দিছে, ঘরো গিয়া হামাই গেছে। এখন আমার ধাক্কা ধাক্কি করা লাগে। ভাইসাব, ধাক্কা ধাক্কি করা লাগবো না নি। একটা মানুষ ইখানো বিপদো পড়িয়া আইছে, তারে আমরা আশ্রয় দিছি। সপ্তাহ পরে আমরার মানুষ তো, আপনে উঠে করে সু মারিয়া ধরিয়া লইয়া যাইবা কি? ইটা কোন ধরনের কথা? আপনার মানুষ, আমার বইন তো, আপনার মানুষ। শুনুন ভাইসাব, আপনার বইন তো বুঝছি তো, ইখান ভদ্রলোকর বাড়ি। হ্যাঁ। আমরার ব্যাপারে মনে হয় আপনে অবগত নায়। আমরার মাঝে ইটা দুই নম্বর ইটা একটা নাই, বুঝছইন? তা মান সম্মান যেটা আছে এই বাড়ির। ভাইসাব, ভালা কথা, আমার বইনরে আমার আতো দিলাউক্কা না, আমি ঝামেলা সৃষ্টি করব। না, না, আপনারে দেখতে তো ঝামেলার মানুষ আপনে। আপনার যে মাত কথা আর আপনার যে ব্যবহার, ভঙ্গি, বডি ল্যাঙ্গুয়েজ, ইটা সবটা, ইটা তো খারাপ লাগে। হুনুক্কা ভাইসাব, বারবার কইরাম। আউক্কা, অনো বইবা, বইয়া মাতবা, মাতি আপনার বইন, আপনার যদি বইন নিয়া থাকে আর আপনার লগে যদি যাইতো চায়, আমরা দিমু, কুনু সমস্যা নাই। আর যদি যাইতো চায় না ভাইসাব, তে গণ্য। না ভাইসাব, ভালা কথা, আমার বইন যায় না ভাইসাব, আমি মানুষ ডাকমু, আমি মামলা দিমু, আমি আপনার যে কিডন্যাপার। ডাকো, মামলা দেউক্কা। আচ্ছা, ঠিক আছে, আমার বইন। তো কইলাম তো, কইলাম তো, ভদ্র ভাই একটা। হ্যাঁ। নাহলে রুমর ভিতরে হারাইতাম না, জানোন নি? আচ্ছা। বইন, ওকে। আচ্ছা। সব খালি তুই আমার। খালি তোর কারণে। এই আসো। ইয়াল্লা গো মাই, চিন্তা করিও না, রিল্যাক্সে থাকো। চাচি, আপনে তো আমার ভাইসাবরে চিনইন না। তাইন যে খারাপ, তাইন এখন আইছইন আমারে জোর জবরদস্তি করি ধরিয়া নিয়া অউ বিয়া দিলাইবা বুড়া বেটার গেছে। আমার জীবনটা নষ্ট করিলিবা চাচি। আমি জীবন নষ্ট অইতো না করি আপনার বাড়িত আশ্রয় লইছি চাচি। আমি জানি না আমার নসিবো কিতা আছে, আল্লায় জানে। আয়, বউক্কা। তুমি ভালা থাইও আমার লগে, কারণ আপনার কিন্তু অবস্থা খারাপ করি। ভাইসাব, আমি আপনারে বারবার কইলাম, ইটা ভদ্রলোকর বাড়ি। আপনার ইখানো কিতা লাগি আইছি, উবাইয়া কিতা ডায়লগ দিবার লাগি নি? আপনার নাম বউক্কা, শান্তি মতো মাতুক্কা। ভালা না লাগলে আপনে যাউক্কা গি। ভাইয়া, তারা চলে দিতাম নি? না। না, না, এই যে ঝামেলা তখন নাই। তুমি বউ না, শান্তি। তখন মাতুক্কা। ও বইন, সপ্তাহ পরে ফ্যামিলিত ইলা যায় ঝামেলা অয়, ভুল বুঝাবুঝি অয়। এখন তুমার ভাই যখন আইছইন তুমারে নেওয়ার, তুমি যাওগি। আল্লাহর দোয়াই লাগে আপনার, কেন কইবা না আমারে আমার ভাইসাবর লগে যাওয়ার কথা? আমি আমার ভাইসাবর লগে জীবনেও যাইতাম না। আপনারা যদি আমারে বিদায় করি দেইন আপনারার বাড়ি থাকি, আমি জানি না আমি কই যাইমু, তার বাদে আমি আমার ভাইসাবর লগে যাইতাম না, আমি মরি গেলেও তার লগে যাইতাম না। হুনছইন নি ভাইসাব? আপনার বইন তো আপনার লগে যাইতা চাইরা না। যাইবো কিলা? যাইবো কিলা আমার বইন আমার লগে? ইটা তো আপনারা আগে শিখাইয়া বুঝাইয়া রাখি দিছইন। ও ভাই, এই রে, বড় ভাই, আমরা কিলান বুঝাইয়া রাখতাম? আপনার বইন আমরা কিতা? যে আমরা বুঝাইয়া রাখতাম কেন? না, আসলে আফা তানরে ডরাইয়া যাইতা চাইরা না। তোরে মাতাইছি নি? তোরে মাতাইছি? তুই মাতিস না, আমি মাতাইলে মাতবে। হ্যালো ভাইসাব, আমি আপনারে আগে কইছি না, ইটা ভদ্রলোকর বাড়ি। বাড়ির ভিতরে আপনে হামানি বাদে কিতা পরিবেশ পাইছইন না নি? হ্যাঁ? আর আপনে কত নমুনা খারাপ, ইটার তো প্রমাণ আমরা পাইছি। আপন বইনরে টেকার লোভে বুড়া বেটার গেছে বিয়া দিতা চাইরা। ইতা কেনে বা? ইতা করো কিতার লাগি? তোমার বইন দেখতে তো কত সুন্দর, ইতা তো পারে না। বা মাই গো, বাইরে গো। কোনটা পারে আর কোনটা পারে না, ইটা আমার সিদ্ধান্ত, ইটা আমার পারিবারিক। জি না। ইটা আমার পার্সোনাল বিষয়। এখন আপনার সিদ্ধান্ত রইছে না। হ্যাঁ? আপনার বইন এখন প্রাপ্তবয়স্ক, বিয়া শাদির ব্যাপার, আর বিয়া শাদি অইলো কি সারা জীবনর ব্যাপার। তান মতর বিপক্ষে আপনে বিয়া দিতা পারইন না। ওই, ও মাই, তোমার বয়স কত গো? 21। তে তো তাইর সিদ্ধান্ত তাই নিজেও নিতে পারবা। আপনে তো জোরাজুরি করইন কিতার লাগি, কিচ্ছু বুঝি না। দেখউক্কা ভাই, আমি অত কথা হুনতাম চাইরাম না। আমার বইন, আমি ছোট তনে পাইলিয়া পুষিয়া বড় করছি, আমি ভরণ পোষণ করছি। আমি কেনে বিয়া দিমু, কেনে বিয়া দিতাম না, ইটা আমার সিদ্ধান্ত, ইটা আমার পারিবারিক ব্যাপার। সবচেয়ে ভালা অয় আমার বইনরে ভালা ভালা আমার লক্ষ্যানো দিলাউক্কা, আমি যাইগি লইয়া। আর নায় আমি কিডন্যাপ মামলা দিলাইমু আমি থানাত গিয়া, যদি আমার বইনরে নিতে কুনু বাধা আপত্তি অয়। ভাইসাব, আপনে তো বড় ফিসলা মানুষ, বড় ফিসলা মানুষ আপনে। আমি একটা জিনিস কিলা সমাধান অইতো আমি অউ চিন্তা কররাম, আমরা অউটা মাতরাম। আপনে আমারে হুমকি দিরা, আপনে থানাত যাইতা। ভাইসাব, যাইন না থানাত, থানাত গেলে তো আপনে বাঁচবা। আপনে একজন মদখুর মানুষ, জুয়াখুর মানুষ, খারাপ মানুষ আপনে। নিজর বইনরে টেকার বিনিময়ে বুড়া বেটার গেছে বিয়া দিতা চাইরা। কিন্তু সুযাইবা নি আপনে থানাত গেলে? তে আমার বইন আমার লগে যাইতো না, তে কার লগে যাইতো? কার লগে যাইতো? অনো থাকবো। অনো থাকবো। কিতা মাত মাতো রে গো মাই? অনো থাকতো। আমার বইন ইনো থাকতো, কোন অধিকারে থাকতো? কেনে থাকতো? আমার ভাবির অধিকারে থাকবো। হ্যাঁ? ওই, ওই, আমার ভাবির অধিকারে থাকবো, আম্মা। ঠিক আছে তো, আমার কথা হাছা কথা কইছে। আমার ফুয়ার বউ হিসাবে থাকবো। ইয়াল্লা গো বইন, তোমার তো দেখি চান কপাল। আমি আসলে জানি না ই ভাইয়ে কিলা, কিতা বুঝিয়া ই কথাখানতা কইছইন। কিন্তু ইলা যাতে বাস্তব অয়, বুঝছইন নি? আমিও চাই আমার ননদর কপালো সুখ অইতো। হুনো রে বাবা, অউ যে এই যে ঝামেলাটা করলায়, তোমার বইনরে যদি ইনো বিয়া দিলাও না নি আমার ফুয়ার লগে, তে ইনো আরোকবার যদি আইলে ঝামেলা করা লাগতো না, সসম্মানে আইবায়, সসম্মানে বইবায়, সসম্মানে খাইবায়। ইতা কেস মেস করা লাগতো নায়, অশান্তি করা লাগতো নায়। অশান্তি? আমি কুনতা বুঝলাম না। আমার বইনরে রাখি দিরা ফুয়ার বউ বানাইয়া। কে বিয়া করতো? কেন তো আমার ফুয়া, আমার ফুয়া বিয়া করবো। যার বিয়া তার খবরও নাই, আর পাড়া পড়শির ঘুম নাই। যে বিয়া করতো তার মুখ তনে কিচ্ছু বাররও নাই এখনো, আর আপনে রাখি দিরা ফুয়ার বউ বানাইয়া। আমি তো ভাইসাব আপনার লাখান অভদ্র নায়। যে জাগাত আমার মায়ে মাতরা, ই জাগাত আমি কেনে মাতমু? আমার মার মতো আমার মত। যাই হোক, আল্লাহর কাছে লাখ লাখ শুকরিয়া। আমি তো তোমারে লইয়া যে টেনশনে আছলাম গো বইন, তোমার ভাইসাবে যে হালত শুরু করছিলা, তোমারে কার টাইন বিয়া দিলানে, কোন বিপদো ফালাইলানে, আল্লাহ পরওয়ারদিগারেও জানে। এখন তো দেখলাম যে আল্লায় যেতাও করইন, ভালার লাগি করইন। তোমার তো ইটা গিয়া চান কপাল, বুঝছো নি? তোমার কপাল ভালা আছে, তুমি চান কপালি সুখে থাকিও।